Police ni kisaswk SPO bai tokjagwi bokhorok phatima bai sakham nogo sogwi kha Gonganagar Rajkandi hatini khoroknwi baniya khlainai. Hatini baniya khlainai rokni koksil samung, curfew chengya sini swkangno hatio phai baniya khlainai rokno botok khlaikha police ni kisaswk SPO adong rok hwnwi. Patimungno twi soi kubui buj thumung sanmung tisakha amchaini lukurok. Kokti salo hatibar tongmani oboni bagwi Photikroini Gonganagar Rajkandi hati amchaini baniya khlainai rok phalnok phiyogwi achukmani. Phiyaba curfew ni jora phaiya sini swkangno hatio habwi baniya khlainai rokno botok khlaikha Photikroi thanani kisaswk SPO adong rok. Borok bai tokjagwi bokhorok phatikha Apurbo Debnath mungwi khoroksa baniya khlainai. Obo hai kheno bokhorok phatiwi thwimrajak tei khoroksa baniya khlainai sikla. Logi logino Photikroi sakham nogo twlangwi thangkha borokno hatini baniya khlainai rok. Hatini baniya khlainai rokni koksil samung, curfew chengya sini swkangno hatio phaiwi baniya khlainai rokno botok khlaikha police ni kisaswk SPO adong rok hwnwi. Patimungno twiwi soi kubui buj thumung samung tisakha amchaini lukurok. দোকান আটানির কথা কওয়ার পরে জানি তার বাবা তো দোকান আটার। তো কচু উচু বেটা বান্ধি লাইছইন, বান্ধার পরে মরিচ রইছে, বেগুন রইছে, আটানির লাগি আর ইয়ে করছে। এরপরে তার বাবারে আইয়া আর ইয়ে, তারা বললাম ফটো তুলে আর মোবাইল দি। তো তার বাবায় উঠে কইছে, "মোবাইল দি তুমি ফটো তুলো কিতার লাগিবা?" তখন উঠে কইছে, ইয়ো, হয়তো মা, ইয়ো, তার বাবারে টাইনা, টাইনা মালান ধরিয়া খুসলা আর। ধরার পরে কয়, "আমার গাত তুললে কেনে তুই?" কইয়া আর এসপিএ তানরে টাইনা নিয়া আর ফালাইছে। ফালাইয়া শেষরাইয়া এটা ওটা চুলাই লিছে। চুলানির পরে তাইলে ও তো নালাত ফালাইয়া আইয়া, তারা সব হয়ে গেছে। হইয়া আর তারা সব পুলিশে হইয়া আর তারা কিতা করছে, তারে মারিচ্ছে লাঠি, আর একজনের কাছে টান দিয়ে এনে তার মাথাত বাড়ি মারিচ্ছে এসপিএ। মারিয়া আর এরপরে তারে লাত মারছে, লাত মারি তারে নালাত ফালাইচ্ছে। ফালানি পরে তার বাবায় কইলো যে, "আমার ফুলারে মারলা এখানে। আমার ফুলায় তো কিচ্ছু কইছে না তোমারে, তোমার কিতা লাগে আমার ফুলারে মারলা?" এরপরে ফুলারে ওই কথা কওয়ার পরে, "ভাই, তোর ফুলা, তোমরা কইছে কোন সময় দোকান আটাইতা, তো তোমরা দোকান আটাইলা না কেনে?" এ সময় কেউ আটাইছে না, সবর রইছে দোকান। তো হে বেটায় তো দোকান যে না আটাইতো, হে বেটায় তো কত জিনিস তো মেলাইছে, এখন তো আটাইয়া তো তুলিয়া দিয়ে তো লইয়া যাইতো। এখন না তুলিয়া আইলে কেমনে, এখন থাকতো নি? তো তারা আটাইয়া দিল না, এখন তারা যদি অত দায়িত্ব, তারা রাজকান্দি বাজার আছিল, তারা কিতালি তারা আটাইয়া দিল না, তাইলে তোমরা আটানি সাথে হলে আমরা আটানি সাথে দিলাম। এটা কি 2টার আগে নি করতে পারবে না? 2টার আগে, 1টা কত? 1টা 45 হইছে ঘটনা। সবার দোকান রয়েছে। আমরা সবে কইব, এখানে আছে যে সবেও কইব এখন। এরপরে আর কেউ মারছে নি? আর ও এনারাও মারছে। আমি দক্ষিণ বাজার আসলাম, কইয়া কিতা মারছে, তারা সাইবুল বাসাতে মারিয়া স্কুলে লইয়া গেছে। আপনার ছেলেরে মারছে? হ্যাঁ, হ্যাঁ, আমার ছেলেরও মারছে, আমারও মারছে। কি কারণে? আমরা দোকান আটাইবার কথা কইছিল, ফটো তোলার, ফটো তুলেন, দোকান আটাইতাম, তখন আমি কইছি, আমি তো দোকান আটাইলেছি, অল্প জিনিস রইছে, ভাই, আর তারে একটু মানে, এত দূরে কইলাম, "ভাই, আর দোকান আটাইলেছি, অল্প জিনিস রইছে, আমি আটাই দিলাম।" ওই কারণে আর গাত আত দিলাম, মানে, কইয়া, হ্যাঁ, প্রথম আমার লাত মারছে। মারার পরে আমি ট্রেনেও পড়ে গেছি। পড়ার পরে আমি কইলাম, "দাদা, আপনি তো এরকম মারা খাচ্ছে না, আপনি তো দোকানটা আটাইতে দিবেন, আপনার গাত করছে, আপনার তো মাইরপিটও করছি না, আপনি ভাই হিসাবে আমি কথাটা কইছি।" তখন আরো তিন চারজন এসপি হয়েছে, পাবলিকও আইছে, তারা সব এক হয়ে গেছে। কয়, "হ্যাঁ, তান গাত ছুঁই লাগে না।" আমি কইছি, "ভাই হিসাবে আমি তাহলে 100 বার ধরতাম পারি, ঠিক আছে, তাই না, আইনের মানুষ, ভাই হিসাবে আমি তাহলে কথাটা কইছি দৌড়িয়া, কিন্তু আমি তো তাহলে মারছি না।" তখন তারা সব এক, পাবলিকও তারা এক হয়ে গেছে, হ্যাঁ? তুমি তাহলে গাত করলে এখন আমি বলছি, "ভাই, তোমরা সব এক হইতে পারো, আমি রাজকান্দি বাজার আইছি, আমি দেবনাথ বেটা। তবে তোমরা যদি কও, আমরা রাজকান্দি বাজার আগাইতাম না।" আপনি কি দোকান কি এখানে বা স্থায়ী দোকান নেই? আমার স্থায়ী, আমি রবিবার, বুধবার আমি স্থায়ী দোকানদার এখানে। বাড়ি কোন জায়গাতে আপনার? আমার বাড়ি গঙ্গানগর। গঙ্গানগর এই বাঙ্গা ব্রিজের কিনারে। আমি পশ্চিমা কাঁচামালের দোকান। হ্যাঁ, হ্যাঁ, এটা তো আটাইতে আটাইতে পুলিশের লাঠি বাড়িতে কি মাথা ফাটছে? হ্যাঁ, হ্যাঁ। আমার ছেলেরা, আমি চকুর সামনে আমার ছেলেরা লাঠি দিয়ে করলাম, আর আরেকজনের কাছে আমি এত বড় আমার ঘুরায় মাথা দোষ। তাও আমার আপনারা মারছে? হ্যাঁ? আপনারে? আমার লাত মারি ফেলাই দিছে। ফালানি পরে আরেকজনও লাঠি আনি আমার ঘুরা মার। Bureau Report, Chini Khorang.